দেখলো? দেখলো? কি ব্যাপার? আমরা জানি এইটাই বর। হ্যাঁ। আর বরটার সাথে এইটা কে? বান্দর। এই, বান্দর না, এই, বান্দর না, বান্দর না। এই, মুই বরটা কি জানিস না তুই? কিতে তুই তে? হ্যাঁ, উবরত, উবরত। আগে মা, এখানো কতে কি? হাই, হাই, এত লোকে বেহা দেখিছু, এর মতন আরো ডবা ডাঙা দেখিনি। কেন, কেন? এখানকার কথা মুই বরটার মার ভাতার হোম। হ্যাঁ? বরটার মার তুই বলে ভাতার হবো, তুই বরটার মার ভাতার। হ্যাঁ? আরে, নিচত, নিচত, নিচত। ও, তাহলে হাই, পিসা। হ্যাঁ, বরটার পিসা আছে। তাহলে কে তে? আরে, মি বরটার বাবু না, মি বরটার পিসা না। তাহলে? মি পতপত, পতপত। আগে মাই ভগিনপত কে? এই, ভগিনপত। হাই, জিজু। হাই, জামাইবু। হাই, বিজু। এই, এইদিকে আসো না, তুমি। আরে, শুনো। হ্যাঁ, বলো। ওরে হাবা, হাবা, হাবা। হাবা। ওরে বরটা আইছে বেহা করবা, তুই কি আইছি মোর চেট খাবা? দেখলো? আরে, কেন মারতে বেহাখান আছে বলো। কেন কাকা? এই, সুরেশ। আরে, মাইশুরি বেহার সাথে অনেক মানুষ আসবে। আসবে তো? আরে, আজকে অনুষ্ঠান হবে, সবাই খাবে ঠুমা। হ্যাঁ। তোমার মতো ডাবুয়া দুইটা মাইয়া আমার নাক টাক খাচ্ছে। এ, শুন, আমার নিকামো। ওরে ডোঙর, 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 তোর মতো চেঙালা মোর কোটিখানের ফোঙত। এই, এই, এই মাইয়া, মুই নি জানু তুই খাচ্ছি গুল। হ্যাঁ। তোর মতো মোটা মাইয়াটা মোক কেমনে দিছে ফুল? এ তো ফুল দিবা নিজা মুই। ওরে শুন, এতে আয়। ওরে রসগোল্লার শিরা যেমন মাগুর মাছের ঠুমা, আর কতদিন খাই বেড়াবো ওই বুড়ি মাইয়ার চুমা? বুড়ি মাইয়ার চুমা খাম। বুড়ি মাইয়ার চুমা খাম। এই মাইয়া, আরে সরকারে বানায় রাস্তা, হ্যাঁ। তাতে ফেলে রেখেছি। তোর মতো মোটা মাইয়ালা খেতলা আছে মুখ তোক চিনি দিবে। তুই পাত্তা দিবে। ছি, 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 ওই শোন, মুই কি কহতু জানিস? তুই কি কহছিস? ওরে কালো সুতা, ধালো সুতা করি কুতি কুতি। তোর মতো কালুয়া মন্টুটার মুখাটা চিরি চিরি কে মুতি। এই ভাই, মোর মুখ মুতে দিবে? তা কিতে? এই! তুই তো বেচারির মুত খুয়াই রে। তুই বেচারির মুত খা। এই শুন, আরে ঠৌটিটা লাল লাল লিপস্টিকের মতো। হ্যাঁ। আমি তোমায় ভালোবাসি ঠিকঠাক ময়ূরের মতো। এই, মুখ সামলে কথা বলাইস। ওরে আমি তার কি বলি জানো? কি বলো? ওরে তেতল ফুলে বেকা বেকা ঝিরি ঝিরি পাত। বেশি যদি ফটো ফটো হলে উঠায় মারিম লাত। মোর কোমরটা লাগছিব। হ্যাঁ। এই, মেজার লোক ওইলা কথা বলে। মেজার কিসের মেজার? হয় বলে ভগিন কথা। এই, এই, বেটিটা, হ্যাঁ। মোর কোমরটা লাগছিব। হ্যাঁ। আরে এন্ডা পেন্ডা কপ কপ চুস পেন্ডা ঢিল। হ্যাঁ। তোর মতো বেটি ছোড়া কেতলা মলু শুতে ওই ছিল। শোন, মুখখান সামলে কথা ছাড়াই। ঠিক আছে, ওরে ঘরে রাখু সিঙ্গা টাটি সুপাচু ধুতি। ধুতি। আরে বেশি যদি ফটর ফটর করে তোর খেচে লিকাম ভুটি। আহ, মোর ভুটিটা লিখাবো? এই, আমি বলিনি, আমি বলিনি। বলবো কি, তোর তো আর নাই কে, বেলে নাই। তুই হারে গেলি। না, না, ভাই, বলতে, এই, ভাই। আরে, এই আমার এই বরযাত্রী বলেন না, তোমার কোনো বলেন না। এই মাইয়া খুব খারাপ। খারাপ এলা। বলেন না। তোমার খাওয়া খুব খারাপ এলা। এই, শুনিস। কেনে? কথাটা কি কদি? কি? যাও, তোমার ছোট করে বেহা দাও। এ, আলা তো টাকা দেখো বই। পানি বিচা। ওরে ঘরে রাখুত বোকাতি চুয়া হালিয়া পয়সা বন, তোরলে সাকি আমারও মন। তোর মনটা কি? তে তুই, তোর মতন আমার মনটা না, তোর মতন কই, বোকা ছাগলটার মতন বো বো করে। এই মায়াটা ভাই রে। শুন, মায়াটা নাই। ও হয় আজি। এই, কেনে হাইরা কি হতে কি ভাই? I K মা, কই যা লাগতো, দৌড়ে বেড়াতে। এই, ওটা আমার গেটে আটকা দিতে তো। তুই কি বর্ডার পার হয়ে আসলো নাকি? কোনটা লাগলে এনে? এই, তুই চল, কেমন দে? মাইটা আমার বয়স হয়নি। ওরা 12 বছর বয়স চলছে, বুঝতে পারছি? এই পুলিশ আসবার কাছে। হ্যাঁ, ওই জন্য তো আমি দৌড়ে আসছি, দৌড়ে আসছি। এই তাড়াতাড়ি, তাড়াতাড়ি। বললাম, তাড়াতাড়ি আস। এই, মাইয়া, মাইয়া, নিয়ে এসো গে। ওই না দুলাল আসো, ওই না দুলাল আসো। ওই কে দিলে তোর লোকটা কি, ভাই? এই, কইনা দুলাল আসো। তোর স্বামীটা কে? তুলা কোনে লাগলি, তুলা কোনে লাগলি।